너의 숨결에 온기를 태워 계속 떠오르는 에너지 If I lose my rhythm then you'll be gone so I know 다연언니 어... 어... 10년동안 앞으로도 화이팅하고 건강하게 같이 화이팅! 합시다! 화이팅! 어... 쬐이야 우리가 아까 얘기했다시피 정말 많은 시간을 함께했는데 나는 너가 우리 팀에 있어서 참 너무 감사하고 다행인 것 같아 너가 우리 팀에 있어서 고맙고 그리고 막내로서 항상 언니들 웃게 해주고 어... 어... 고맙어 퇴스 신가 지휘C位美除新高度 成君9年團魂爆棚忍不住哭了 어... No matter what you got me I got you 그리고 또 뭐i want it any other way 바로 2月初才发起 인증 낯신 yeniress 아이가주 저희는 이런 생각과 함께 외! 지적이提的是 신애비 중 台湾集成院 도입展 体会外 海秀小麦 腰跟辣退 美術新高度 拜託被公司 JYP 冷凍一 说 这一次出了 台湾集拍摆 还有外衣的风湖 都是子余 让粉丝超惊喜 汉队友定眼 哪连一集都去跳舞 子余现在可是没有限制 禁其汉队友多 先上韩广播剧终传新歌 顺势来个姐妹大叹息 다연언니 10년 동안 연습생까지 하면 13년인가? 그 정도인데 이렇게 고생을 많이 해서 너무 멋있고 대단하다는 말 해주고 싶고 앞으로도 화이팅하고 건강하게 같이 화이팅! 합시다! 화이팅! 쬐야, 우리가 아까 얘기했다시피 정말 많은 시간을 함께했는데 나는 네가 우리 팀에 있어서 참 너무 감사하고 다행인 것 같아 네가 우리 팀에 있어줘서 고맙고 그리고 막내로서 항상 언니들 웃게 해주고 너무 감사하고 너무 감사하고 아, 다행인 거니 정말 네, 다행인 거니 다행인 거니 다행인 거니 어떻게 할 수 있는지 다음 영상에서 만나요!